오늘 스케줄이 또 빡빡하기 때문에 방금 LA 공연을 마치고 비행기를 타고 청주 공항에서 6시 7분에 내리고 날아온 두 분을 소개하도록 하겠습니다. 우리 다 오신 거죠? 예. 눈이 부셔. 역시 귀공자. 우리 청주가 낳은 우리 가요계의 보석 같은 친구입니다. 청주시의 홍보대사이기도 하죠. 대한민국 트롯 남팀 황윤성 씨의 무대입니다. 반갑습니다. 황윤성입니다. 아직껏 사람이 없길래 이렇게 아프고 괴로운지 내 맘 나도 몰라요. 그대는 나에게 꽃바람 내 마음 흔들어놓은 꽃바람 바보가 되고 말았어요. 나 그대 사랑하니까. 자, 여러분 즐거우시고 박수 한번! 누군가를 사랑하며 이렇게 눈이 멀어요. 단 사람 당신이기에 사랑의 눈을 떴어요. 가면 가는 대로 오는 대로 끝까지껏 사랑이 뭐길래 이렇게 아프고 괴로운지 내 맘 나도 몰라요. 그대는 나에게 꽃바람 내 마음 흔들어놓은 꽃바람 바보가 되고 말았어요. 나 그대 사랑하니까. 잠기는 나에게 꽃바람 내 마음 흔들어놓은 꽃바람 바보가 되고 말았어요. 나 청주 사랑하니까. 나 청주 사랑하니까. 나 청주 정말 사랑하니까. 헤이! 정식으로 인사드리겠습니다. 반갑습니다. 청주의 아들 황윤성입니다. 어떻게 잘 들리세요? 좋습니다. 어제 정말 설레가지고 잠을 못 잤습니다. 네, 저는 이 청주 행사 오기 전날은 너무 설레가지고 잠이 안 오더라고요. 제 고향인 만큼 오늘 또 신나게 여러분들과 함께 놀다 가보도록 하겠습니다. 좋습니다. 꽃이 참 예뻐요, 그죠? 네, 그래서 꽃바람이란 노래를 준비해봤는데 어떻게 잘 들으셨나요? 좋습니다. 감사합니다. 굉장히 많은 분들이 계신데 제가 더 즐겁게 해드려야겠어요. 잘 들리세요, 근데? 잘 들리시죠? 좋습니다. 좋습니다. 자, 이어서 여러 곡들을 준비를 했습니다. 다음 곡은 여러분들이 굉장히 따라 부르기 쉬우신 김성환 선생님의 묻지 마세요라는 곡인데요. 뭐 아시는 분 있으시죠? 묻지 마세요, 물어보지 마세요. 이거 다 아시죠? 좋습니다. 같이 따라 불러주세요. 좋습니다. 음악 주시죠. 박수. 여기까지 왔는데 안 보고 왔는데 묻지 마세요. 다 같이 묻지 마세요.
마세요 물어보지 마세요 내 나이 묻지 마세요 오른쪽. 흘러간 내 청춘은 작은 것도 없는데 여름의 숫자가 다가오네요 여기까지 왔는데 안 보고 왔는데 지나간 세월의 서러운 서산 넘어가는 청춘 너라는 줄 몰랐구나 세월아 가지 말어라 좋습니다. 자, 이제부터는 더 크게 따라해볼까요? 묻지 마세요 그렇지. 묻지 마세요 물어보지 마세요 내 나이 묻지 마세요 흘러간 내 청춘은 작은 것도 없는데 여름의 숫자가 다가오네요 여기까지 왔는데 안 보고 왔는데 지나간 세월의 서러운 서산 넘어가는 청춘 너는 줄 몰랐구나 세월아 가지 말아라 여기까지 왔는데 안 보고 왔는데 지나간 세월의 서러운 서산 넘어가는 청춘 너가는 줄 몰랐구나 세월아 가지 말어라 세월아 가지 말어라 헤이! 감사합니다. 잘생겼다고요? 좋아요 많이 많이 해주세요. 잘생겼다고. 네. 자, 좋습니다. 이 청주 롤러스케이트장 하면 정말 많은 추억들이 생각납니다. 제가 청주에서 태어났기 때문에 어릴 때 롤러스케이트도 많이 타고 해마다 이렇게 봄철이 되면 벚꽃도 친구들과 보러 오고 그리고 제가 5학년 때 이 롤러스케이트장 특설 무대에서 그 당시에 원더걸스 선배님과 그리고 윤도현 선배님이 오셨었어요. 그래서 제가 막 저기 어디쯤에서 어릴 때 키도 작아가지고 이렇게 어떻게 연예인 좀 보겠다고 그렇게 하면서 열심히 봤던 기억이 있는데 이제 제가 커서 이 무대를 서게 됐습니다. 다시 한번 불러주셔서 진심으로 감사드립니다. 우리 여기 앞에 앉아 계시는 아주 멋진 이범석 시장님 그리고 청주회총 문길곤 회장님 진심으로 감사드립니다. 여러분들 혹시 뭐 프로그램 보는 거 있으세요? 뭐요? 혹시 어제 방송 보신 분 계세요? 네. 어땠어요? 감사합니다. 사실 제가 청주 온다 그래가지고 제가 했던 경영들을 좀 짚었는데 방송이 진행 중이기 때문에 부를 수가 없다고 해요. 아쉽죠? 이렇게 좀 짧게라도 좀 들려드리고 싶은데 들려드릴까요? 알겠습니다. 파이팅! 어디에 남이 되고 말았나 오가 아직도 내 사랑은 너 하나인데 사랑의 마침표를 눈물로 찍고 돌아서간 녹이 오기야
부탁드리겠습니다. 다음에 또 불러주시면 그때는 완곡으로 제가 불러드리도록 하겠습니다. 뭐라고요? 사랑한다고요? 저도 사랑해요. 네. 자, 물 한 모금만 마시겠습니다. 역시 우리 청주 시민분들은 얼마나 착하시냐면 물 마실 때도 소리를 질러주세요. 좋습니다. 뭐라고요? 좋습니다. 아, 그리고 여러분들 그 제 무대 한 거 영상들도 많이 봐주시고 예쁜 댓글도 달아주셨으면 좋겠습니다. 응원 많이 해주세요. 감사합니다. 자, 이어서 청주는 제 보금자리잖아요, 그죠? 그래서 보금자리라는 곡 준비했습니다. 신나게 즐겨주세요. 박수! 그래 사랑이 나였으면 좋겠다 아무것도 필요 없어요 든든한 품에 안겨 잠들고 싶어라 내 사랑의 보금자리 아무것도 하지 않아요 당신만 있으면 돼 한눈 팔지 않고 사랑할래요 손도 필요 없어 백도 필요 없어 당신만 있으면 돼 자, 한 번 더 성수기 박수와 함성! 좋습니다. 그래 사랑이 나있으면 좋겠다 아무것도 필요 없어요 든든한 품에 안겨 잠들고 싶어라 내 사랑의 보금자리 아무것도 하지 않아요 당신만 있으면 돼 한눈 팔지 않고 사랑할래요 손도 필요 없어 백도 필요 없어 당신만 있으면 돼 아무것도 하지 않아요 당신만 있으면 돼 한눈 팔지 않고 사랑할래요 손도 필요 없어 백도 필요 없어 당신만 있으면 돼 당신만 있으면 돼 앵콜이요? 여러분 아직 앵콜 타이밍이 아니어가지고요 제가 몰래 신호를 드릴게요. 앵콜 외쳐달라고. 그때 앵콜 외쳐주시면 돼요. 네, 감사합니다. 역시 우리 청주 시민분들은 너무 착하셔. 좋아요. 어떻게 즐거우신가요? 네, 좋습니다. 저도 너무 즐겁습니다. 너무 행복하고 정말 너무나도 죽을 때까지 기억에 남을 무대이고 행사가 아닐까 그런 생각이 듭니다. 다시 한번 감사드립니다. 아, 저기 또 이렇게 우리 황진이 분들도 와주셔서 응원해주시고 윤짱지 부대 분들도 와주시고 좋습니다. 우리 홍준 누나 가왕 축하드려요. 좋습니다. 아, 그래요. 이제서야 되게 소리를 크게 질러주시는데? 아, 감사합니다. 네, 좋습니다. 이어서 제 노래도 불러드려야 되지 않겠습니까? 그죠? 좋습니다. 나온 지는 좀 오래됐습니다.
네, 안녕하세요, 안녕하세요. 예, 아유, 반갑습니다. 예, 탑, 감사합니다. 네, 좋습니다. 행사의 묘미는 또 이런 돌발 상황 아니겠습니까, 그죠? 네. 네. 자, 이어서 제 노래 우렁각시 들려드리도록 하겠습니다. 박수 많이 쳐주세요. 잘 보이세요? 많고 많은 사람 중에 왜 나를 만나 이 세상에 어찌 살았소 오분 속 말을 새 없이 웃음만 하고 사랑한다 알고 했소 우렁각시 나의 사랑아 하늘에서 내려온 사랑아 우렁각시 나의 사랑아 내가 너를 지켜줄게요 영원한 내 사랑아 우렁각시 나의 사랑아 헤이 청주 사랑합니다. 강원은 나래로 햇살 좋은 날에도 당신 생각뿐이랍니다. 물밥상 살림살이 고생만 하고 고맙다고 말대로 했소 우렁각시 나의 사랑아 하늘에서 내려온 사랑아 우렁각시 나의 사랑아 내가 너를 지켜줄게요 영원한 내 사랑아 우렁각시 나의 사랑아 우렁각시 나의 사랑아 감사합니다. 맞아요, 지금 앵콜 타이밍이에요 여러분들. 좋습니다, 감사합니다. 아니 아까 아버지 나와주셔서 춤추시는데 아니 아까 여기 나오셨던 아버지 있잖아요. 아니 행사는 제가 왔는데 관심을 다 받으셔가지고 저 대신에 네 어디 계셔. 아유 아버지 좋습니다. 예 아유 감사합니다. 좋습니다. 여기도 봐달라고요? 알았어요. 감사합니다. 좋습니다. 이어서 여러분들의 뜨거운 성원에 입입어 앵콜을 외쳐주셨잖아요, 그죠? 예, 여러분들이 자발적으로 외쳐주셨잖아요, 그죠? 좋습니다. 제 노래 그렇죠 가야 한다면이에요. 제 노래 가야 한다면 불러드리고 저는 집으로 가볼 건데요. 저희 집이 여기서 10분 거리예요. 알아요? 그건 알면 안 되는데. 가깝기 때문에 저는 가야 한다면 불러드리고 집으로 가보도록 하겠습니다. 네, 음악 주시죠. 가야 한다면 어차피 가야 한다
감사합니다. 자, 어디 가볼까? 어디 가볼까요? 어디? 반갑습니다. 가야 한다면 어차피 가야 한다면 나는 나만 길을 가겠소 너는 너대로 나는 나대로 나는 나대로 너는 너대로 어차피 가는 길 가는 것을 내일은 돌아보고 가끔은 뛰어나더라도 결국에 살다가 보면 같은 곳을 향하는 것을 한 번 더! 가야 한다면 어차피 가야 한다면 나는 나만의 길을 가겠소 너는 너대로 나는 나대로 나는 나대로 너는 너대로 어차피 가는 길이 간 것을 어차피 가는 길이 간 것을 하나, 둘, 셋, 넷. 가야 한다면 감사합니다. 청주 사랑해요. 네. 사랑해요 황인성 씨 다시 한번 큰 박수 보내주시기 바랍니다. 멋진 활동.